আরে ভাবি দেখি। অয় ভাবি, ঘরো তুমারে তুকাইয়া না পাইয়া তুকাইয়া তুকাইয়া নাই। ও, বাড়িত গেছলা নি আপনে? অয়, গেছলাম। একটা জরুরি কথা কইবার লাগি আইছি ভাবি। আমার সাথে? অয়। কিতা কথা ভাবি? আগে কলসটা তো। কিতা কথা ভাবি? ভাবি গো, তুমার ননদর ব্যাপারে দুইটা মাত মাততাম আছলাম। যুদি তুমি অনুমতি দেও, তাইলে আকিল কইতাম। ইখানো অনুমতির কিতা আছে ভাবি? কউক্কা কিতা কইতা? ও যে ভাবি, জামাইর বাড়ি থইয়া বাপর বাড়ি আইয়া থাকে, কিতার লাগি থাকে জানো নি? ও ভাবি, তাইর বাড়ি, তাইনর বাড়ি, তাইন তো থাকতেই পারে, ইটা তো অন্যরকম কিচ্ছু না। অয় গো ভাবি, তুমি তো বুঝরায় না কিতার লাগি তাই থাকে। তাই থাকে তুমারে অউ বান্দির কাম করাইবার লাগি। দেখইন গি, উঠানো থইয়া আইছে, বইয়া বইয়া মোবাইল টিপের আর জামাইর লগে মাতের। কিন্তু না গো ভাবি, আপনে ভুল বুঝরা, ইলান কিচ্ছু নায় আসলে। আল্লাহ গো ভাবি, তুমি বুঝরায় না, তুমারে আমি বালা কথা কইরাম, তুমি আমার কথা বুঝরায় না। তাই কও চাইন, একটা কাম কাজও তো করতে পারে, করতে পারে না নি? করে নি কুনু কাম কাজ? আস্তাটা দিন তুমার কাম কাজ করা লাগে, দুখ দরদ বুঝে না তাই কিচ্ছু। আমার ননদ না, আমার বইনর মতো, তাই কিন্তু তাইর বাড়ি, জামাই বাড়ি গেলে তো কাম করেই সব সময়। ই বাড়িত তো আমিও কাম করতাম, তাই আইছে একটু থাকুক না আরাম। অখন তো ভাবি তুমারে আসলেও একটা কথা কইতে অয়। আসল কথা আর এখান রইছে নি? আচ্ছা ভাবি, কও চাইন কিতা কইতায়? আর কিতা গো ভাবি, তাইর লগে যতদিনও আমার দেখা অইলো, তাই খালি কয়, তাই একটাও কাম করে না, সব কাম তুমারে দি করায়। তুমার খালি বদনাম করে, কিন্তু তুমি তো বুঝো না, তুমারে ই কথাও কইবার লাগি আমি আইছি। ই কিতা কও ভাবি? আমার তো ইখান বিশ্বাস অর না। তলে তলে ছোট আফায় সত্যি সত্যি অত মাত মাতইন নি? ও দেখো গো বইন, তুমারে আমি বুঝাই কিতা আর তুমি বুঝো কিতা, ইতার লাগিও চাইছলাম আইতাম না, না আইয়া তো আর পারছি না। ভাবি, আসলে তাইরে আমরা খুব মায়া করি, তাইও তো খুব মায়া করে। তুমি মায়া করো তো বুঝলাম, কিন্তু তাই তুমারে মায়া করে নি? আস্তাটা দিন খালি তাইর লগে যুদি কুনু সময় আমার দেখাও অয়, খালি তুমার বদনাম, খালি বদনাম, যে তুমি ইতা করো না, ইতা করো না। আমার তো ভাবি ইলান কুনতা মনো অর না, আমি ইলান চিন্তাও করতে পারলাম না, আমি তো তাইরে ইলান কিছু পাইছি না কুনতা। তুমি পাইছো না করি কিতা অইছে? তাই তো অনেক দূর গেছে গি তুমারে লইয়া, গেছে না নি? ও তুমি আস্তা দিন বইয়া বইয়া খাও, তাই আস্তা দিন কাম কাজ করে। অলান কয় নি ভাবি? তো কয় না, কয় না নি? তুমার বিশ্বাস অর না আমার কথা? ইয়াল্লা গো বইন, তুমি আমার কথা দেখি কুনু কিছু বিশ্বাসই কররায় না। আমি কত মায়া করি ছোট আফারে। আমি আসলে এভাবে বিশ্বাস করতে পারলাম না, ছোট আফায় আমার নামে অলান বদনাম করে। তে আর কইরাম কিতা? তুমি মায়া করলে অইবো নি? তুমারে তো আর মায়া করের না, তুমি তো আমার কুনু কথাও বুঝরায় না। আমার কথা বিশ্বাস অর না তো, যাও গিয়া দেখো গিয়া কার লগে মোবাইলো মাতের, জামাইর লগে মাতের না আর কার লগে মাতের। আচ্ছা ভাবি, আমি যাই বাড়ি। যাও। আচ্ছা ভাবি, আর একটা কথা, আমি যে নানি তুমারে অতটি কথা কইছি নানি, তুমি তাইরে কইও না। না ভাবি, আমি কুনতা কইতাম না। চাইও গো বইন, এসিকা কইবা আমি, আমারে কইলো বিশ্বাস করি আর আমি কই দিলাম। আজকাল আর কেউর বালাই করতো না। আব্বা, আপনে বড় অইছার বউরে কইন জানো, ওষুধ ঠিক মতন দিবার লাগি। আচ্ছা আব্বা, আপনে তো আমারে আইতে দেরা না, না তে আমিও আইলাম নে। জি অয় আব্বা। না না আব্বা, আমার কুনু সমস্যা অর না, আমারে সবে মায়া কররা। অয় অয় আব্বা, ভাই ভাবি তারা বালা আছইন। অয়, আমার ভাই বউ যে মিশুক, আমারে খুব খিয়াল কররা, মায়া কররা, কাম কাজ কিচ্ছু করতে দেরা না। জি আব্বা, আপনে আপনার প্রতি খিয়াল যেন রাখইন। জি না আব্বা, আমার কুনু সমস্যা নাই। আচ্ছা আব্বা, তুমার কিতা মায়া কত কম মায়া আব্বা, আমি একটু বাদে ফোন দিরাম। কার লগে ফোন ভাবি? কার লগে ফোন? আমার ওকে ফোন দিতে। আচ্ছা, ছোট আফা, কও চাইন, তুমার মায়া করতে কিতা আমি কম মায়া করি? হ্যাঁ না ভাবি, কিতা অইছে? কিতা আর অইছে, তুমারে আমি কিতা কইতাম? আচ্ছা, আমি তো তুমারে ই বাড়িত কুনু কাম করতে দেই না, কত মায়া করি তুমারে। আর তুমি মাইনষর কাছে আমার বদনাম করিয়া বেড়াও, ইতা তো ঠিক না ছোট আফা। ভাবি, কার গেছে তুমার বদনাম গাইছি? কেনে? কার কাছে বদনাম করছি তুমি নিজে জানো না? ভাবি, বুঝলাম না, তুমি বালা একটা গেলে কলস লইয়া ফুকরি পারো। অখন আইয়া বলা আমার লগে মাতরায় কেনে? কিলান মাততাম তুমার লগে? অত আদর করি, দিন রাত 24 ঘন্টা, খাইছো কিনা, ঘুমাইছো কিনা, কিছু লাগবো কিনা, একটা কামও আত দিতে দেই না আমি তুমারে, হ্যাঁ? আর তুমিও গাইয়া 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 বাড়ি বাড়ি আমার বদনাম করো। ই কাজটা তুমি বালা করো নি, কও চাইন? আমি ভাবি আবার কার গেছে বদনাম গাইলাম? তুমি কার কাছে বদনাম করছো তুমি জানো না? তুমি যদি বদনামি না করো, তে মাইনষে কিতা আমারে কয়? গেলা ফুকরি পারে, অউ মাইনষে কয়, হউ মাইনষে কয়, হুনো গো বইন। আচ্ছা, কও চাইন, কে তুমার টাইন লাগাইছে? অয়, আমি কইতাম, আর তুমি গিয়া হগুর হাবিগুষ্টি উদ্ধার করতায়। আমি অত মায়া করি, আমার যা অবস্থা তুমি কররায়, আর মাইনষে কইলে তো মাইনষে না জানি তুমি কিতা করবায়। ভাবি, আমি তুমার বদনাম গাই না, ইতা আন্তাজে তুমি পরর ছল্লায় আমার মাততে না আমার লগে। পরর ছল্লায় মাতরাম না, বুঝছো নি? ওই যে তোমার জামাই বিদেশ থাকে, তুমি যে এই বাড়িত পড়ি রইছো, আমি তো জীবনেও মনে হয় না যে তোমার মনো কষ্ট দিয়া মাতছি। তুমি সারাক্ষণই যে ও বাড়ি ও বাড়ি করে, আজকে উনি আমার কথা খারাপ লাগছে, তুমি জানো কত আদর করি তোমারে, কিন্তু তোমরা ভাবি, পরর কথায় তুমি কানা না। এই, কিতা অইছে? কিতা অইছে? কিতা অইতো? পরর সামনে কলস কিতা লাগি? কলস কিতা লাগি? তুমি, তোমার বইনে কিতা করছে জানো নি? কিতা গো? আমি তাইরে আদর করতে কম আদর করি? কোনোদিন শুনছো? তো কিতা অইছে? তোমার কিতা পুরস্কার দেওয়া লাগবো নি আদর করো করি অখন? ও মা, তুমি ইলা মাতরায় কেনে? তোমার বইনে বাড়ি বাড়ি আমার বদনাম করিয়া বেড়ায়। কারণটা কিতা? কিতা অইছে? এ, কিতা অইছে? অত পুকরি বারো গেছইন গিয়া, কার ছল্লার লইয়া, আমি বুলে তাইনরে বালা পাই না, কার তাইনর বদনাম গাই। ইখানো ছল্লার কিতা অইলো, হ্যাঁ? তোমার বইনে বাড়ি বাড়ি গিয়া কেনে আমার বদনাম করতো? আমি তো কম আদর করি নি? না। এই, আমার বইনে তো বদনাম কোনোদিন এই পর্যন্ত গাইছে না। ই আতা ধরি বদনামর মাত উঠলো কিতার লাগি? কোন কারণে উঠলো? না গাইলে কিতা আমি এমনে কইরাম? এই, আলে বাবা, আবার মাতে। আমি নিজের কানে শুনছি, তুমি আন্দাজি না বুঝিয়া বইনের পাশ টানিও না। দেখছো নি ভাইসাব, ফুসকুন্দি বারো গেছইন গিয়া, কে তার লাগাইছে, অখন আন্দাজি আইয়া আমারে ধররা। কেউ তার লাগাইছে না, তার লাগাওরি তো তুমি, ওখানে এখানে, ওখানে, ওখানে। এই, কিতা মাতো, কিতা তার লাগাইছে আমার বইনে? কিতা মাতরায়? তোমার বইনে তার না লাগাইলে আমি মাতছি নি। কিতা তার লাগাইছে? তোমার বইন ই বাড়ি থাকতো কেনে, জামাই বাড়ি থুইয়া? আমি কিতা বাপের বাড়ি গেলে? মার বাড়ি। চুপ। বেয়াদব। তুমি তোমার বইনের লাগি, তো বইনের লাগি আমারে মারছো না নি? থাকতাম না তোমার বাড়ি। যা, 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 যা। বাড়ি যা। ভাইসাব, ভাবিরে অলান মারা ঠিক অইছে না তোমার। উস্তাদি করো নি তুমি, উস্তাদি করো নি। বেদনি মারি নি কাম তো, এই জন্য মাই কোথায়? আটকাবি। ও, আমি গেলাম। থাকো, থাকো তুমি। ভাবি, আমি হুনলাম না নি ঘর থাকি। তুমি গেলায়, আমি কিতা জোর তুমি তোমারে? আনমু নি আবার গিয়া যদি লাগতো না আমার, না থাকতাম না আমি। আমি ওই সংসারে কত কাম করি, দিন রাত খাটিয়া মরি। তোমার সেবা করি, তোমার বইনের সেবা করি, বাপের সেবা করি, তারপর তোমরা খালি আসো। তুমি যে আমারে মারলায়, তুমি কোন কারণে মারলায়? আমি কিতা ভুল করছি? আমার সামনে তুমি মাথা তর্ক করলে কেন? আমরা কেউ কইছি নি? তুমি আমরারে মারিয়া মাতিও না, তোমার লাগি আজকে হাত চাই না, আমার মাসুদ জীবনে তাহলে আমার হাত তুলতো তুমি না। কার কথা হুনিয়া আইয়া আমার লগে তর্কটা লাগাইলা? কেউ কথা হুনিয়া না, তুমি যেলান আমি অলানউ কইছি। আবার গলাবাজি করে দিবো, আমরা আরো মারবে, মারবে। আমি থাকতাম না এখানে। আমি এখানে জীবনেও থাকতাম না। সাহস দেখরা নিবে নিম। কিতা অইছে? ও তো কার কথা হুনছো নি, আমার লগে তর্ক লইছো। আমি তো কেউরে আইজ পর্যন্ত কইছি না বুলে আমার ভাবি বালা নায়, আমারে মায়া করইন না। আমি তো অনেক কি বিপদো পড়লাম, কার কথা হুনলা? হুনিয়াই আমারে ভুল বুঝলা, আর ভাইও কিচ্ছু বুঝলা না, ভাবিরে মারি দিলা। এই, অনো উবা চাই। সারা বাড়ি তুকাই আইলাম, তোরে পাইলাম না, তুই কই আছলে? কেনে, কিতা অইছে? সারা ঘরর কাম কাজ তো করিয়া থইয়া আইছি। গেছলাম তেরা বাড়ি বাড়ি। তোরে না কইলাম কুনো আনো তুই যাইতে না, তুই তেরা বাড়ি বাড়ি কিতার লাগি যাইতে? কেনে, গেছি তো কিতা অইছে? এই, তোরে যদি কইছি আমি জামাই অইয়া তোরে নিষেধ দিলাম যাইতে না, কুনো আনতে গেলে কিতার লাগি? কেনে, গেছি দেখে কিতা অইছে? আমি কিতা গরু পাইছো নি আমারে যে বান্ধিয়া রাখিতায় আস্তা দিন? দেখরায় নি, বাড়িত তর্ক করতে করতে অখন রাস্তাঘাটো তর্ক শুরু করি দিছে। তর্ক কিতা আমি লাগাইছি? তর্ক তো কররায় তুমি। বউ বিনি, একখান কথা জিগানির থাকলে ঘরো জিগাইতায়, কেনে রাস্তার মধ্যে কিতা? এই, তুই বারইয়া গেলে কেনে, অখানর উত্তর দে আগে আমারে। উত্তর দেওয়ার থাকলে আর উত্তর নেওয়ার থাকলে বাড়িত নিবায়, বাড়িত। না, অনো উত্তর দে আমারে। দিতাম না আমি উত্তর। দেখো নিবা শোনায়। আরা। বুঝলাম না বা। তেরার বউ বলে তো রাগে যায় দেখি, হ্যাঁ? কিতা কইতা বা? ও তো রাগে যায় কেন, তেরার বউ, হ্যাঁ? আসসালামু আলাইকুম। কদরিস ভাই, কিতা কররা বা? ভালা আছইন? ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। মেম্বার সাব, কিতা খবর? আপনে ভালা আছইন? আলহামদুলিল্লাহ, আছি রে ভাই, ভালা। ও, কই যাইতা কইছিলা? না ভাইসাব, পসমর গাঁও যাইতাম। পসমর গাঁও। ও। আপনার ফুড়ি দেখলাম বড় রাগে চুকে উবাদি যার। আমার ফুড়ি ফিরুজারে কই যাও? জি, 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 জি। রাগ, ইবা গেলে তো আমার বাড়িত যাওয়ার কথা, তে তোমার বাড়িত যা, রাগে দেখছো নি যা? ও রাগে বেগ একটা তো দেখছি, যার বাড়ি। আছে আমারে বিপদো ফালাইয়া, মনে হয় আবার বেজাল একটা অই গেছে যা সম্ভবত। আমি একটা বিচিকিচ্ছার মাঝে পড়ছি, বুঝছো নি? হাতিম চাইর কিচ্ছা কোন দিন যে শেষ অইবো। ওটা কিতা জানো নি? যদি মানে হমে হমে নায় নি, যদি মাথা গরম অই যায়, তে কিন্তু বেড়া লাগি যায়। আর একজনর মাথা ঠান্ডা, একজনর মাথা গরম অইলে না নি, ই একটা নিমিত বুঝা যায় যে আপনে আমার রাগ বুঝরা, পরে বুঝাইবা মাথা ঠান্ডা অওয়া বাদে। ই পড়ি গেছে দুইওজনর মাথা গরম, কেউ কেউর কথা বুঝে না, তাস করি। কার লগে লাগছে বা ভাই? তেরা লগে না তেরার বইনর লগে লাগছে? সাংসারিক জীবন মেম্বার সাব, বুঝছইন নি? লাগে না কার লাগে, ভাইয়ে ভাইয়ে লাগে, বইনে বইনে লাগে, মায়ে ঝি লাগে, ভাগ্নে ভাগ্নে লাগে। তো লাগতো করি এর লাগি, ইতা হামেশা লাগতো নি? একটা জিনিস বুঝার দরকার আছে, অখন না বুঝলে সংসার জীবন চলবো কিলা? আর ই উপস্থিত টাইমে কইতাম পারতাম না মেম্বার সাব যে কার লগে লাগছে। লাগছে না লাগলে ইলা তো রাগে সুখে ফেট ফেটু দেখিয়া বাড়ি বাড়ি গিয়া হামানির কথা নায়। আর আমার ফুরিয়ে তো আয় যে রাগ করি নায়নি, আমি যে চায় দেই ইলা কুন্তা না মেম্বার সাব। আমার কাছে তাইন আরাম পাইন না, চায় পাইন না, ও চায় পাইন না গতিকে নায়নি, লেঙ্গুর বাও করি যেবায় দিয়া, ওবায় দিয়া আবার দৌড়ইন, আমিও টাইম পাই না। কারণ যদি আমি 16 কম দেই নায়নি, তে উপায় নাই, তারার সংসার তারা ভাঙ্গি দিব এসকালো, আমি বাপর নীতি আমার না পালন করতাম। ফুড়িরে হায় না দেওয়া বালা, কারণ আপনে তো 60 বছরর মানুষ, আপনার গেছে ইতা অবশ্য যে অইতো নায়, ইটা আমরা বুঝরাম। না, না, ঠিক আছে, আমার খান আমি ঠিকই পালন করাম ঠিক মতো, বুঝছইন নি? আমি চায় দেই না, কারণ আমি চায় দিমু কিলা? আমার ফুরি, আমার ফুরি খাইতো যদি আমি জানি না, তে গাঁওর মানষে কিলা জানবো, কউক্কা চাইন। কারণ তাইর মাথা জানো নি, খুব বেশি একটা গরম। অল্প কথাতে নায়নি, রাগ উঠি যায়। আবার মন বুঝাইয়া যদি নায়, তুমি হারা দিনও নায়নি, মাততায় পারবায়, গপ করতায় পারবায়, ইটা কুনু সমস্যা না। আমি যদি চায় দেই, ঠিকই লইব, কউক্কা চাইন, করার পর বলি, বিয়া শাদি দিলাই, জামাইর ঘর করতো, সংসার করতো, জিন্দেগি খান কাটাইতো, বালা বুঝাইতো সংসার। যদি সুখ না আয় নায়নি, তে খালি যদি সুখো থাকো, তে দুখ বুঝতায় না, বুঝছো নি? সুখে দুঃখে সুখে যায় সংসার। বেটারও মাথা একটু গরম আছে, আমি যা বুঝতাম পারি। হায় না, দেইন না, ঠিক আছে, কিন্তু এর বাদেও তো ফুড়ি আপনার রাগ করিয়া যায় গিয়া। ও মেম্বার সাব, আয় না, সমস্যা আছে নি? রাগ করিয়া যাইতো কই, কউক্কা চাইন। এক জামাইর বাড়ি আর দুই বাপর বাড়ি। মানে রাগ করিয়া তো বাপর বাড়ি ছাড়া তো আর কুনু একটা খালার বাড়ি যাইতো পারতো না। ইটা তো ফুড়িয়ে বুঝে, ফুড়িও আমার কিন্তু শিক্ষিত। আইলে কিতা করি? আমি বুঝাই বাজাই আবার দেই, বেটার লগেও মাতি, বেটারেও বুঝাই। আর বেটার বইনও আছইন বড়। আছে, কিছু একটা আছে, না অইলে কিলা অইবো? আচ্ছা, ও মেম্বার সাব, আচ্ছা, আপনারে পাইছি, আমার বড় ভালা অইছে। মতিনর বউ কিতা খবর? ইটা আপনার কার্ডর অবস্থা কিতা করলা? কার্ড দিরাম অবশ্য, ইটার লাগি আপনে এখন কথা কই চিন্তা করইন না। হকদারর হক ঠিক মতো আদায় করবা, হক কথা মাতিয়া মরবা। জি। আপনার ইনসাফ খাটাইবা, কারণ আপনারে ভোট দিয়া পাস করছে মানষে মেহনত করিয়া। মানষর হকও কুনু সময় বেহকদারি করইন না জান আপনে, অউ কইলাম হক বিচার করবা। আমি বুঝি না, তোরা তো না হয় গুসা কিতার লাগি? দুই দিন পরে পরে মাইর লাগিয়া আইয়স বাপর বাড়ি। ওই, তুই কিতা আমার বাপর বড় অই গেছস নি, হি? তোর কিতা মনে অয় যে আমি শখে শখে আইয়ই? তে কিতা তে? আব্বা আইলে এমনেউ দিবা না থামকি, এমনেউ যাইবা না ব্যাগ লইয়া। ইবার আর যাইতাম না, বুঝছস নি? আর অত মাত মাতিস না, লম্বায় বড় অই গেছস, দেখি বয়সে তো বড় অইছস না। আমি কইছি না তোমার বয়সে বড়, তুমি আইতা কিতার লাগি দুই দিন এই, তর্ক করিস না তো, চুপ থাক। আব্বারে খালি আইতে দে বাড়ি। আব্বা, আব্বা, এমনে যাইবা নে ব্যাগ লইয়া। ও, অত সহজ না নি, অত সহজ। ইবার একটা কিছু অইবো, তারপরে যাইমু, এর আগে আমি যাওয়া কিতা অইতো? তুমি আন্তাজি মাইর লাগো কিতার লাগি? তুই চুপ থাকতে নি? তুই চুপ থাকতে, চুপ অইয়া অনো দাঁড়াই থাক, আব্বার লাগি অপেক্ষা কর। আমি তো আছি, আব্বা, আব্বা। আচ্ছা, বুঝলাম না, তোর উদ্দেশ্য কিতা, হে? ই বাড়ি কিতা তোর একলা না কিতা, হে? যে খদাই খদাই তুই তর্ক কররে, আর আমি আইছি দেখি তোর জ্বলে। আমার জ্বলে উলে না, তোমার কাণ্ড কারখানা দেখি আমার খারাপ লাগে। তো খারাপ লাগলেও কিতা, বালা লাগলেও কিতা, হে? তোর কাণ্ড কারখানা দেখি এমনেও আমার শরীর জ্বলে, চোখের সামনে তো হরি যা, বলে এক চড়ে 32টা দাঁত ফালাই দিমু। এমনেও মেজাজ গরম, তার মাঝে আবার বেশি মাতে। কিতা মাততাম, সব দোষ তো তোমার। ওই, দোষের দোষ আর গুণ তুই কিতা বুঝস রে, হে? তুই কিতা বুঝস? তোর বয়স অইছে নি? আমার বয়স অইছে না, তে তুমি আইতায় কিতার লাগি তে দুই দিন পরে পরে মাইর লাগিয়া? আজকে আব্বা, তোরও আগে আব্বা আইলে দেখমু নে। কি কইছে ভাই? দেখো না, আইছইন মাইর লাগিয়া। এই, কান্দারি করো আগানি। মুখখান বন্ধ আব্বা, কর। এ কিন্তু বেশি বাড়াবাড়ি করে, তর্ক করে, কোন সময় ওই তর্ক যে করে? মাইক নি মুখখান বন্ধ করিলাও, মাথাখান ঠান্ডা রাখো। অন্য জাল অন্য মিটাই যায়, কিতা? বেদুক লইয়া বুঝা একটু আসানি। ও দেখো ভিতরে, এরে বস্তা। কারবারি আগানি, কি অত কারবারি চলছে না? এগুলো দেখি কি করছে? ও চোখের সামনে থেকে যাইতে আচ্ছা, পারে। দিয়ে এক ভাই। 10 নাই, 5 নাই, বাদ এক ভাই দেখি মাথা বালা কথা কইছো। বেটা, মুখখান বন্ধ কর, চাই বালা, ওরা বুঝি না, এখানে কিতা লাগিয়ে আইছে, আমি ওখানে আগে বুঝি লাগি। কিতা দেখি, কিতা সমস্যা, কিতা দেখি। আবার সমস্যা আর কিতা? অতদিন লাগতো খালি তাইনর লগে, আজকে লাগছে তাইন বইনর লগে। তাইন বইনরে আমি কত মায়া করি, আর তাইন বইনর লাগি আজকে আমারে মারি দিছইন। ইগু তোর আমলে খাইছস, তোর খাসলত যে বালা না। এ বেটা, মুখখান বন্ধ কর চাই। তুই বেটা দেখি আর তোর মুখে কিচ্ছু আস না, বেল বেড়ে কুনতা নাই বেটা, আর দুনা উদান মাদান কিচ্ছু বুঝস না, সেবে সেবে কিচ্ছু বুঝস না, সুখ দুঃখ বুঝস না। মাই দিনে ওরা। ও বেটি, কিতা গো মাই, ই আর ওখান নয়া করি হুনাইলায়। জিয়ারি বেটি আবার তোমার লগে কিতা করলো? আচ্ছা, জিয়ারি বেটির তো বিচার আর তুমি কুনুদিন দিছো না, আইজ পয়লা হুনরাম। নয়া করি বেটির লগে কিতা সমস্যা অইছে? জি আব্বা, ইটা নয়া করিও। অতদিন খালি আমি কুনতা খুঁজছিও না, কিচ্ছু না, খালি আদর করিয়াও গেছি। কিতা করে জানো নি আব্বা? ও বাড়ি, হো বাড়ি গিয়া খালি আমার নামে বদনাম করে আর তার লাগায়। আর আজকে ওখান মাতিছি করিয়াও তোমার জামাই আমারে মারি দিছে না বইনর পক্ষ লইয়া। না, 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 ইটা তো ঠিক করছে না। তারা তোমার বদনামও তুললো, আবার বেটা তোমার উপরে আবার আতও তুললা। ইটা তো মাইনা নেওয়া যায় না গো মাই। ইটা তো এবারে খানা অইয়া দিছে বেটি। দেখছস নি? আব্বায় বুঝছে, তুই বুঝছস না, খালি তর্ক করস। তুই যে আমার আপন ভাই, লাগে তো শত্রু। আচ্ছা, ও বাবা বুঝবা না। হে আমার লগে মাতো না, হে আমার উল্টা মাতে আইকা। ইগু কিতা তোমার খাইছো তো কাটিনি। ওগু আতো দেবো। ওগু লও আতো কই যাচ্ছে। এ বেটি, আতো দাও। দেখছো নি? এই, তুই মুখ বন্ধ কর, তুই কারবারি নাই। জামাইয়ে একবার মারবো, একবার আতো লইবো, একবার তোমার কুলো লইবো, ইটা একটা স্বাভাবিক জিনিস। তোমারে মারতেও পারে বেটা। তোমারে দুষ পাইছি, একবার হারাইতে পারে। এ, মুখ বন্ধ কর, চাই, মাইক না হয়ে যাবো। পুরু খালো হয়তো বড় হইতে হইলাম। শুনবে সাবে দৌড়তে, দৌড়তে হয়ে যাবো। আমি কিন্তু তার বাড়ি যেতে বড় বাসা যাইমু কি? কেন আমি তো বলে বলে বাপের বাড়ি যেতাম, বাপে ওর ভাই। এ বেটি, তোরে বারবার বলে দিতাম আমি, এই মুখ বন্ধ কর। জামাইর বাড়ির মাটি সালাম করি আটি, আর বাপর বাড়ির মাটি টপ টপাইয়া আটি। ইটা কিতা তোমার বাপর ভিটা নি? তোমার যেটা মনে হইল ওটা মাত মারি আগে বার করো। তোমার ভাই তো আমার জানা আছে, আন্দু আর কিন্তু নাই। ডাকের নি, ডাকের নি, ডাকের নি, উত্তর দে। ডাকের না, ওই যে, ডাকে, এক হাতে তালি বাজে না, বিনা বাতাসে গাছের পাতা লড়ে না, বুঝছো? তোর দোষ আছে, এলাকি বেটা এক তুলতে। দোষ না থাকলে জানি, লাইফ কাটাই দিবে, তোর উপরে বেটা টুকা মারতো মারতো নাই। যা, সই চালামত আল্লাহ না, তোমার পৌঁছা খাজা খাবতে। এই, গেছের লোক গাছ তো, ইয়াতে। লাগতো না আমার, যে এরম জ্ঞান জীবনে আইতাম না তোমার বাড়ি, পুরানো আইতাম না। হর কেন দেখি? দেখছো নি আব্বা? যা বেটা, লগে যা বেটা। দেখছো নি তোমার? এটা লগে যা। মাইলে দেউতা, তোরও দেখা যায় বেটা, নাকো আগাতে পারে সুখ, আরো দাম লাগানে হোক, ই কি চাবা শুনা কও চাই। আমি তো আর রাগ সুখ করলাম না। তোরা ভাই এক জিন্দেগি কাটাইছে রে বাবা, আমার ঘরে বুঝছো নি? একটা দিন সুখও করলাম না, একটা তাবাও মারলাম না। হায় রে হায়, বিচারি নাই। আইজ তুমি নাই, তোমার গুণগান গাইতাম, তুমি হুনতা। দেবে আমার চাই। যা কইছি, যা, আমার সামনে আইবে না। ইলান ভাই যেন দুনিয়াতে আর কোনো গুণ না হয়। ওই, ওই। যাই রে, যাই রে। এর লাগি তো তোর খাসলত খারাপ, এর লাগি তোর জামাই। যা, যা, যা দেখি। ইগু ভাই না শত্রু। আব্বা আমার দিলা না, ইগু না। যাইতাম কই আমি এখন। ভাবি, ইতা কিতা কও? ইয়াল্লা গো বইন, আমি আর কিতা কইরাম? কইলাম তো কিতা। তোমারে একটুকু দুই চউখে দেখতে পায় না। এর লাগি ও কার যুক্তি লইয়া হেদিন আইয়া যে মাইর লাগাইছে, এর লাগি আমার ভাইয়ে দুই চউখ মাইরে। ওই, ওই, কই উঠিয়া জামাইর বাড়ি থইয়া বালা বাপর বাড়ি আইয়া খাইবার লাগি পড়ি রইছো। তুমি বইন, তুমি বাড়ি বাড়ি আইতা না নি, কও চাই। ওই, ও, ওটা কইছি নি তোমার, তা নাচি কইছি নি। তে আমি মিছা মাতরাম নি গো বইন? ইতার লাগি তো দিছইন ভাইসাবে। বালা করছইন। ইলাখান বড় সাহস, দেখরায় নি। বালা করছইন, দিছইন। আরো দিতা আছলা একটু, আমি তো জানি না, আমি কই কত বালা। কত মায়া, ওই, ওই। কত মায়া দেখায় তো সবটা আমারে। তোমার কাছে লাগবো না নি বালা, তোমার কাছে তো লাগবো। কিন্তু তোমার নামে কমতা কইলা নি? তোমারে বালা তোমার জামাইর বাড়ির মাইনষে মারতা, মারতা নি? ইতে কিতা কইবি? ইয়াল্লা, ইয়াল্লা, আরো কততা। আমার ওরে কত মায়া করইন আমারে, ফোন দিয়া যে খেয়াল রাখো। ইয়াল্লা, সবে মিলাওয়ালা ধরিয়া তোমার কুত্তা, আরো কততা। নিমছে, নিমছে কথা কইছে নি? হেমনে দেখা যায় যে বালা, কত মায়া দেখায় উপরে উপরে। আর অমলাখান বুঝি তোমার টাইন বদনাম গাইছে আমার। খালি অতা নি গো বইন, আরো কততা। আমি তো কিচ্ছু মাতি না, আমার আবার তাল লাগানির অভ্যাস নাই। পরে গিয়া কইবা উঠি আইয়া ভাবিয়ে তাল লাগাই দিছি। আচ্ছা আফা, তোমার হউরে বালা তোমারে একদিন খালি ঘর পাইয়া বালা মারছইন, হাছা নি? আস্তাগফিরুল্লাহ, ইতা কিতা কও? ওগু অত খারাপ নি বা আমার ভাইয়ে বিয়া করছে? এত খারাপ যদি জানতাম, আর আনলাম না নে আমার ভাইর লাগি তাইরে। ওই যে, ইতা আরো কততাও তোমার নামে কইছে। আমি যদি তোমার হকলতা কওয়াত যাই না নি, তো তোমার জানে চাইবো, অখন তার বাড়িত গিয়া তার মাথার মধ্যে এক বাড়ি মারতায়, তারে মারি দিতায়। আচ্ছা, একটা কথা কই, চা তো খাওয়াইলায়, একটু গুয়া খাওয়াও না কেনে? ইয়াল্লা গো ভাবি, ইতা হুনিয়া আমার মাথা উতা ঠিক নাই। হো কথা বুঝি আমার ভাই বউ কইতো পারে। আচ্ছা, আমি আচ্ছা, আনবা। ইতা পরে দেবা না, একটু গুয়া খাওয়াও, আমার মুখে কিতা করে। ভাইসাব, আসসালামু আলাইকুম, ভালা নি? সকালে দেখলাম তোয়াকুলর বাড়ি, বিকালে দেখলাম রইসালির বাড়ি, এরপরে হারুনর বাড়ি। তুই ফাওদি বেটি সারা কতটা বাড়ি মারস বে, হে? ইয়াল্লা ভাইসাব, ইতা কিতা কইন? ঘরর কাম কাজ করিয়া ভালা লাগে না, ইতার লাগি একটু আটি। আজকে পর্যন্ত, আজকে সারাদিন কার কার সংসার ভাঙছত, কছাইন? ইয়াল্লা ভাইসাব, কিতা মাতরা আপনে, কইন চাইন? এক থাবড়া মারিয়া সিধা দাঁত সবটি ফালাই দিমু। চুপ হয়ে যা, ভাইসাব। যা, যা কইলাম। আমি তো আরো ঘরর বউ, আপনে আমারে এখন চোর গুতাইতে পারইন না। তোর জেনাবো সালাম যাবে। বেশি, বেশি, বেশি। খালি পরের মানুষ খালি একটু বাড়িত আইয়া বইতে পারে না, খালি কুদানি। দেখাইছ বেটা। ও, বিষ কেন? আবার আয়, এই আবার কিতা লাগি? আইতাম না তে কিতা করতাম? ইতার লাগি বউ ফালাই গেছে। স্বভাব যে হালা। ধুত, যা তুই যা। বাইঙ্গন্দি, বাইঙ্গন্দি। দেখো, 2 ইঞ্চি বেটিগুলা তেল তেলে আটি আটি যা। কিতা, এই, কিতা হইছে ভাইসাব? চিল্লা মানে? ইগুলো কিতা মাতিছ? ইগে কিতা পানি উড়া দিছে? এগুলোই কিতা মারতাম? তোমার বউয়ে বুলে যে তাল লাগাইছে। আমি বুলে তাইরে দেখতাম পারি না। আমার হউরে বুলে মারইন, আমারে ভালা পাইন না। কে কইছে? কি কে কইছে? কেনে? অনু ভাবি আইয়া কইয়া গেছেন, তোমার ওকে কইছে? এই, ইগু জানোস নি কিতা? এগু কিতা? তোমার বউয়ে যদি না কয়, তে গিয়ে কই ফেললো? মাতলে তো কইবো, আমার বউর পক্ষ লই লিছি। এর লাগি মাতলাম না। ইগু কিন্তু বাড়িত আইতে পারে না কইলাম। ইগু বাড়িত আইতে পারে না, করে যা, চাইস না, যা। আমি কিতা আনছি না কিতা ডাকি ডাকি? ফেলে না করে দিতে না কইলাম। তাল কুনি, তাল কুনি দেখরা নিবে। বাইঙ্গনি লাঙ্গর বেটি, হ্যাঁ? সকালে দেখা যায় ও বাড়ি, বিকালে দেখা যায় ও বাড়ি, দুপুরে দেখা যায় ও বাড়ি। আছে একবারে জামাই যায় গি রুজর কামলো, আর তাই আছে গাঁও গাঁও চক্কর দেওয়াত। তাফালিং শেষ নি? শেষ নি তাফালিং? দরজা ভাঙ্গো, তোমার বাপ নাই, জানা আছে তো। টাইম অইছে না, নায় নি? ভাবি, তুমি কি আইছো? ভাইসাব একটা মারছইন হোটেলে, রাগ করিয়া যাইতা কিন্তু। আও করো। ভালা অইছে। ওই, ওই। তাইন কিয় আইছইন? তোমরা টুকরা আইছইন, তাতে কিয় কিতা করো? বইছো, বইছো করো। এই, আমি বাজারো যাইরাম কি? মেম্বার, আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কই গেছলা? না, গেছলাম ও শায়লার জামাইর বাড়ি। শায়লার জামাইয়ে খালি ও শায়লারে খালি মারামারি করে। ও গেছলাম এক বিচার। মারামারি করবো না নি? ইগু তো একটা বহুত বড় বাজে মহিলা। প্রত্যেকটা ঘরে ঘরে গিয়া, ঘরে ঘরে গিয়া খালি দ্বন্দ্ব লাগায়। ইতা করে কেনে? বালা করি দিল না করে, বালা করি। ও আমার ঘরো আইয়া ওটা লাগাই দে। হো বাড়িত গিয়া খালি লাগাই দে। বেটিন্তে বেটিন্তে তাল লাগাই দে। এটা তালুয়া কুরো, তালুয়া কুরো। ইগে বিয়া করছে কেনে? বিয়া করছে কুন জাগাত? তবে পুরা কইতাম পারিয়ার না ভাইসাব। তবে হুনছি আমি ই বেটিয়ে খালি তালাতালি করে। তালাতালি করে নি মানে নি? ও ঘরো গিয়া লবণ না অইলে তাই লবণ দেওয়াত লাগি যায়, মরিচ না অইলে মরিচ দেওয়াত লাগি যায়। আমরা তো বুমনি আছে, সারাটা এলাকার বেটিন্তরে নষ্ট করি ফালাই দের। ওগুরে এটা আপনারা বিরোধ করইন না কিতা লাগি? বিরোধ কিতা করতাম, কউক্কা চাই। না, না, ওই যে আপনারা পারিবারিক তারার ব্যাপার, তারার পারিবারিক ব্যাপার না নি? জি, জি, জি। জামাইয়ে বউয়ে লাগছে, টুঙ্গা টুঙ্গি লাগতো পারে। ও আপনে মেম্বার অই যাগি নগু বিচার করাত, আপনার কিতার খাইয়া কাম নাই? আপনে পুরা এলাকার মানুষ, 700 মানুষ আমরা এলাকাত। আমরারে এ সময় আপনে কিলা দিবা? না, এরপরে ও তার কয় এর লাগি যাই, বুঝছইন নি? গিয়া না, না, আসলে ই চরিত্রর মানে দোষ আছে। ও শালার না, কিছু দোষ আছে। হে বেটা সারাদিন কাম করে, কামো যায় কি? আর তাই কিতা করে? গাঁও চক্করো বার অই যায়। কত বড় টাটকা ফুড়িরে বিয়া করছে, চিন্তা করি দেউক্কা চাইন। আমার ঘরো ইয়া লাগাই দিছে আমার লগে এটা জিও দ্বন্দ্ব। আমার বইনর লগে আমার বউর। আপনে কউক্কা চাইন, ওটা ঠিক নি? না, না, ইটা ঠিক না, ইটা ঠিক, কুনু নমুনায় ঠিক না। তে, আচ্ছা, যাই কি? তে আমি, যাউক্কা। ও বেটি ফিরুজা, হুনো গো মাই, বাপে এখান কথা কইয়া যায়। তো যদিন চোখ মেলা আছি গো মাই, নাকি ওদিন তুমারে বুঝাইমু। আর যদিন দুনিয়া ছাড়িয়া যাইমু, আর বুঝানোর মানুষ পাইতায় নায়, বুঝছো নি? আর যেটা কথা কইয়া যাইমু, ইটা কথা ইয়াদ রাখো, ইটা কথা থইয়া যাইতাম, একটা খুঁটি থইয়া যাইতাম। এটা যেহেতু করো না, দুঃখে দুঃখে দিন যাইবো মাই। একবার রাগ করবা, একবার সুখ করবা, একবার আসবা, একবার বালা খাইবা, একবার বুরা খাইবা। তো যেটুকু দেখবা বালা চলে না নি, একটা মানষর ইনচাও দেখবো বালা করো কিলা আগুন লাগাইয়া দেওয়া যায়। ইটা কথা নানি কানো জাগা দিবায় না, ইটা কান মন্ত্র যদি জাগা দেবো মাই নাই, তে সুখর সংসার ভাঙ্গা নানি সুরমা সুর অই যিবো। একটা জিনিস করবায় সব সময়, যেসায় আইয়া যেসাতা কউক তুমারে, হারা দিন কউক, হারা বছর কউক, হারা রাইত ফুটি লাখান বুঝাউক তুমারে, কুচ্ছু তুমি কানো লইও না। কেনে লইবায় না জানো নি? যত সময় পর্যন্ত তুমার নিজর চউখে দেখছো না, তুমার নিজর কানে হুনছো না, অত সময় পর্যন্ত নায় নি ইটা কথা বিশ্বাসও করবায় না, হান্দার জাগাও দিবায় না। চাইও, নিজর চউখে দেখলে, হুনলে নায় নি, বুঝলে, তখন মনো করবায় ই জিনিসটা হাছা। আচ্ছা আব্বা, আপনে চিন্তা করবা না, আমরা মিলেমিশিয়াও আছি। আর যতটুকু ভুল বুঝাবুঝি আছিল, আমরা ঠিক অই গেছি, ঠিক না নি? হয় বাবু। জিয়ারি বেটিরে এখান কথা কই রে গো মাই, হুনো মনোযোগ দিয়া। তাইলে বাদ কিচ্ছু কইতাম নায়। যদি মনো করো আমার ফুড়ি অন্যায় কিচ্ছু করিলায়, ভুল কিচ্ছু করিলায় নায়, তুমাতানর মাঝে তুমিতাইন ইটা বুঝাবুঝি করিলিও, তুমাতানর মাঝে তুমিতাইন ইটা সমাধান করিলিও, যাতে বেটার কানো না যায়। আইজ যদি গো মাই নায় নি, দেখো, তুমারও মা নাই, আমার ফুড়িরও মা নাই, তুমিতাইন এতিম এক হিসাবে। তো আমার চউখ যেদিন মেলা আছে, ওদিন আইয়া তুমাতানরে বুঝাইয়া যাইমু। তুমিতাইন যদি তুমাতার মাঝে বুঝিলাও না, বেটার কানো যায় না, তে ই সংসারো মাইর লাগতো না, আর বেটার মাথাও গরম অইতো না, তুমিতাইনও ফুড়িও বকা হুনতো না, সংসারো অশান্তি অইতো না। আর এখন পুরুষ নায় নি, সব সময় থাকে তার মাথার চিন্তা, রাতকে খাইয়া সকালে কইতো নায় তো খানি, আর সকালে খাইয়া মাদানে কইতো নায় তো খানি, এই সংসারটা চলতো কিলা, ওটা লইয়া টেনশন থাকইন। আর যদি বাহুজুলি দেও না নি মাথার ভিতরে, সংসার শান্তিয়ে চলতো নায়, যেলা শান্তিয়ে চলে ওলাখান চলার চেষ্টা করিও। তালই সাব, আপনে চিন্তা করইন না জানো, আমার আব্বা থাকতে অমলান বুঝাইতা, মাঝে মাঝে আমরার বাড়ি আইন জানো। হাছা কথা কইছো। আইজ বিয়াই নাই, আল্লাহ বিয়াইরে বেশ নসিব করুক, হায় রে হায়, কত সুন্দর গো কথা এটা হুনো। এক মুমিনর কষ্ট দেখিয়া যদি লাগে আর মুমিনে লাগি দোয়া করে, আসমানো ফিরিস্তা এই ব্যক্তির লাগি দোয়া করুন। আর এক মুমিনর কষ্ট দেখিয়া যদি আগে আসে, যাই না রাখতো, ইগু মুমিন না, ইগু খবিস, ইগু শয়তানের হাতে, বুঝছো নি? হুনো গো মাই, নারীর মাঝে আছে চাইরটা, উস্তুনি, নাকুনি, কুনকুনি, তালকুনি। তুমিতাইন খুব বালা মানুষ আছো, কোনো কিছু হুনছি না, এটা রাগ চুপ কাটি, আর কিছু নাই। নাকুনি বেচে নানি, নাকে দি মাতে, আর বেজাল লাগাইয়া মাতে। কুনকুনি বেচে নানি, আগলস মাতে, নানি, সারা দুনিয়ায় হেসাইয়া মাই লাগে দে। উস্তুনি বেচে নানি, কুনু কাম সুকার লাগাইয়া করতো পারে না, খালি উফই তো হই করে আর কথা বেড়া লাগায়। আর তার কুনি কিতা করে জানো নি? তোমার গেছে এখান, আমার গেছে এখান, অগুর গেছে এখান, আর খালি আছেও ছয় বাল্লা মাত্র সারা গাঁও। কথা খান শুনো নাই, তার লগে চাইরটা কথা কইয়া গেলাম। রাখি দাও, উঠি দিলাম, আমারও তরস তো, বুঝছো নি? যাও গো মাই, এখন করি চলিও, আল্লাহর হাওলা। আর আইবো নলা ফুরসত পাইলে, আমি চলতাম পারি না রে পুত, আমার আগুই দূর হইছে না, আটতাম পারি না। বুঝছো নি? বালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিসমিল্লাহ। ইয়া আল্লাহ। আজকে আব্বা আইয়া গেছলা। ও, ভাত খাইয়া গেছইন নি? জি না, ভাত খাইয়া গেছইন না। আমি বুঝাই নিতেছি। বুঝাই গেলাম না। দুই দিন বাদে বাদে একজনে এখন কাম করবায়, আর মুরব্বী মানুষরে কষ্ট দিবায়, আইয়া বুঝাইবা। আচ্ছা, তুমি কিতা ছোট বাচ্চা এখন রইছো নি? এক জরা টুনজরা কিচ্ছু হইলে লগালগ দৌড় দো, লগালগ দৌড় দো বাপর বাড়ি। তোমার তো হি বাপ নাই যে তোমারে মাথাত লইয়া খালি নাচবা। আর নিজে মনে হয় খুব বালা বুঝে। বুঝলে তো ইলান হইতো না। দুই দিন পর পর এই টুকুর ঠাকুর লাগলো না নে, আর আমার এই গাইল খাওয়া, আর তো বুঝে নিয়ে বাপের বাড়ি যাওয়া লাগলো না। একটা কথা একদম নিষেধ দিলাম, শায়লা যেগু, ই বাড়িত আয় না যেন। সাফ সাফা নিষেধ, ইগুরে বাড়িত আইলে কইবা না, আমার জামাই নিষেধ গোপন। আমার এখান কথা কওয়া লাগতো না, আর কিছু ফোড়ানি লাগতো না, তুমি আমার বাড়ি কথা যাইও না। কিতা কইছি? আচ্ছা, আমি কইমু নে। নিজে খানো নিজে বুঝুন যেন। খালি লাগুন না যেন কথায় কথায় আমার লগে। আমি তোমার লগে কথায় কথায় লাগি নি? খালি মাইরটা দেখো, জামাইয়ে খালি মারে। তুই কিতাতে? মারো না নি? অন্যায় নাই, আমি এটা করি লইছি। ঠাস করে মারি দিলে হিদিন আমারে। খালি কথায় কথায় মারো। একটু মনের ভিতরে আদর ভালোবাসা কোনটা নাই। রাগ উঠছে, মারি দিছি বালা। বাড়ি জানে মারো, মারি মারি দিছি নি। মাইনষে মারে না নি? ইয়ে, জিনিস একবারে। বউ নেগু জামাই এই লেগে তো যাইব কি? বাপর বাড়িতে সারা জীবন লাগি কেন হইছে? কেন তুমি বুঝতে না? আমি বুঝি না নি, তুমি তো বুঝো আচ্ছা, না, কোথায়? বুঝি। তোমার দেখ কোনো কাম করবার দে। তোমার কোনো কাম করবার আমি দেই না, আমি দেই কত তুমি তো কাম করবার দেও না। কারণটা কিতা? মায়ার বন্ধন। একে অন্যরে ভালোবাসো, মায়া করো। অটত তো। আর কই লাগাই দিল খান খান। তোমার তো তোমারও থাকা উচিত। কথা কথা খালি মারি দাও আমারে। মারি তো মারি। বাদ লো ভাইয়া। এরে হুনো। হুনো না, তুমি এখন আমার উপর রাগ করে রয়েছিলে, আমি তো আসছি। মাতো না। আমার মাতে বুঝো না তুমি। আমি কিতা রাগ করছি? যদি রাগ করতাম, কেন ইয়া বইলাম মনে হয়। তুই সুন্দর করে মাতো না, জারি জুরি দিয়া দিলে, ও বাবা। মারছো যখন জারি জুরি দিয়া দিলে। তোমার একটা কথা কই, দেখো, আমরা মা বাপ নাই, একটা মাত্র বইন। দুইটা দিন জামাই যায় না, থাকে না অন্য। আমারই তো, আমার বোন তো, আমার বোন তো, আমি বুঝি তো, বুঝি তো। তুমিও খালি আমার একটু বুঝতে হইব, রাগ করিও না। বাদ দিতে না একটা না। ভাবি, উবাও, কাপড় আমার ঠাইন দেও, আমি ধইয়া দিমু। ই কিতা কও বইন, তুমি ধইতায় কেনে? অখন থাকি প্রত্যেকটা কাম আমরা বাটিয়া করমু। না বইন, তুমি বাড়িত আর কয়দিন আছো কও? আর নিজের বাপের বাড়িত তো একটু আরামেও থাকতায়, হ্যাঁ? আরাম? জামাইর বাড়ি গেলে তো আর কোনো আরাম নাই গো বইন। ভাবি, আরাম বহুত করছি, আর কাম নাই, আরাম করো। দুজনে মিলামিশে আমরা কাম করি। না বইন, লাগতো না। আমার যদি লাগে আমি তোমারে কইমুনে, যাও তুমি করো। ভাবি, আমি আইছি মাত্র না, একটা কাম আমারে করতে দেও না, ইখান আমি উচিত করতাম না। অখন থাকি সব কাম আমরা বাটিয়া করমু। না বইন, তোমার ভাইয়ে দেখুন যদি আমার উপরে আর গুসা করবা, আর তাইন গুসা করতা কেনে, আমারও ভালা লাগতো না ব্যাপারটা। আমি করমুনে, তুমি যাও, ঘরো যাও। ভাবি, আমার সম্পর্কে যেটা হইতো সব তো মিছা। আমি তো কোনো সময় তোমার কোনো বদনামও গাইছি না। হুনো বইন, আসলে আমি তো হকলটাও বুঝছি, ইতা অইলো মানষর তাল লাগানি, বুঝছো নি? সুখের সংসার আর সুখের সম্পর্ক মানুষে দেখতে পারে না, ইতার লাগি তাল লাগাই সম্পর্ক নষ্ট করতে চায়। তুমি ইতার চিন্তা করিও না, আমি ইতা মাথাত রাখছি না কোনটা। তুমি ইতা কিছু মনে করিও না। না, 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 ই কিতা কও, যাও তুমি ঘরো যাও, আমি ওগুন ধইয়া দিই। না ভাবি, আমি আইজ থাকি কাম করতাম কইছি, করমু। তুমি ঘরো যাও, আমার ঠাইন দেও। আমি ধই গুন। না, তুমি অখন ঘরো যাও, আমি যাই।